หันก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกฮ้อน อย่าเอาน้ำขุ่นมาขังขังคอน อย่าเอาน้ำฮ้อนมาลวง หื้อใจ๋ฮ้อนอ่วม อารมณ์ขุ่นข้อง ต้อนฮับวันใหม่นี้น้อง ขอได้น้อมเอานำธรรมกำสอนของพระชินวรประเสริฐเลิศล้ำ จักจูงจิตใจ๋หื้อออกจากถ้ำ บ่หื้อด่างดำโศกเศร้ามัวหมอง แสงแห่งธรรมะนั้นเป๋นแสงทองส่องใจ๋เรืองรองตึงวันค่ำเจ๊า เอาศีลมานำ เอาธรรมมาเฝ้า หื้อจิตใจ๋เฮาจุ่มเย็นฝ่าฟันตุ๊กข์ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับรับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิปโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายการ ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก็แล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะ สาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตตาบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปากั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊นบ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอ ไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอดเมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลายเข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไปเมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลกตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเน่อ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเน่อ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุท ธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ภุมมา จะ โลกาธิปะติ สะหัมปะติ กะตัญชะลี นันทิวะรัง อัญญาจะทา สันติทา สัตตะปะระชะคะชาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ เดี๋ยวก็วัน เดี๋ยวก็คืน เดี๋ยวก็ตื่น เดี๋ยวก็ตาย เดี๋ยวลำบาก เดี๋ยวสบาย เดี๋ยวก็ร้าย เดี๋ยวก็ดี ประเดี๋ยวต้องไปสู่โลกหน้า เดี๋ยวต้องลาจากโลกนี้ รีบเร่งทำแต่ความดี อย่ารอรีว่าเดี๋ยวทำ ขอยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระภิกขุสังฆะสามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าศรีจอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมราชานุวัตร เจ้าคณะภาค 6 เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวงอำเภอเมืองเจียงใหม่ พระมหาเถรานุเถระครูบาสังฆเจ้า ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ด้วยความเคารพ เจริญสุขสวัสดียามเจ๊า บรรดาป้อออกแม่ออกศรัทธานาบุญ สันนิบาตตานเข้าจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศ ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศตี้ดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวาต๋ามหมู่บ้านต่างๆ ตี้ตางต้านเจ้าอาวาส ตางผู้ใหญ่บ้าน กำนัน ป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสาย หื้อบรรดาญาติโยมศรัทธาได้ฮับฟังเสียงธรรมะในยามเจ๊า พร้อมกั๋นนี้เจริญปอนป้อออกแม่ออกตี้ติดต๋ามฮับฟังกั๋นตางวิทยุออนไลน์ ซึ่งได้ลิงก์ออกไป ใผตี้มีโทรศัพท์มีหยังก็สามารถเปิดฮับฟังได้ เข้าไปตี้วัดฝายหิน ก็จะมีสัญญาณลิงก์วิทยุออนไลน์ ตางโทรศัพท์ก็ฟังได้ หรือตางเว็บไซต์ของวัดวังสิงห์คำ ก็เข้าไปติดต๋ามฮับฟังกั๋นได้เน่อ ขอขอบพระคุณทุกท่านตี้ติดต๋ามฮับฟังรายก๋านมาโดยตลอด ทุกๆ รายก๋าน ทุกๆ สถานีตี้ได้จัดรายก๋าน และกราบขอบพระคุณครูบาอาจ๋ารย์ตี้ได้ติชม ได้ฮับฟัง บ่ว่าจะเป๋นครูบาสังฆมหาเถระเจ้าก็ฟัง ตี้เกล้ากระผมได้นำมาเตสน์ ตลอดจ๋นพระสงฆ์องค์เณรก็หลายวัดหลายวา หลายรูปหลายองค์ ตี้ติดต๋ามฮับฟังก๋านเตสน์แบบปื๊นบ้านล้านนา เวลาปบปะเจอกั๋นหลายตี้ ครูบาอาจ๋ารย์ก็ดี พระเจ้าพระสงฆ์องค์เณรก็ต๋าม โอ้ ตุ๊ลุง ต้านพระครู ผมฟังรายก๋านตลอดเน่อ ติดต๋ามรายก๋านต้านพระครู ติดต๋ามรายก๋านตุ๊ลุงตลอด เอาเป๋นแนวในก๋านเตสน์ ก็ขอกราบขอบพระคุณจุ๊ต๋นจุ๊องค์ด้วยความเคารพนับถือเน่อ ตางวัดตางวาก็เหมือนกั๋น ตื่นมาตั้งแต่ตี 4 ทำภารกิจส่วนตั๋ว ตี 5 ก็ขึ้นทำวัตรสวดมนต์ บำเพ็ญทำสมาธิภาวนา ก็มาเตสน์เตสนา หมุนเวียนกั๋นไปก็เดี๋ยวก็ค่ำละ ภารกิจต่างๆ เกือบจะบ่ได้ทำกั๋นเต๋มตี้ ในส่วนปี้น้องจาวบ้านก็เหมือนกั๋น ภารกิจก็ตื่นเจ๊าก็ทำกิจวัตรส่วนตั๋วของใผของมัน ไหว้พระสวดมนต์ แล้วก็เตรียมตั๋วจะไปทำก๋านทำงานกั๋น ก็ขอคุณพระคุณเจ้า พระพุทธ พระธรรม พระสงฆ์ แก้วเจ้าตังสามประก๋านปกห่ม ครูบาสังฆเจ้า ภิกษุสงฆ์ สามเณร และป้อออกแม่ออกศรัทธาเฮาเน่อ หื้อวันนี้ก็ขอหื้อได้มีความสุขในก๋านทำงาน ในก๋านปฏิบัติภารกิจศาสนกิจของจุ๊ต๋นจุ๊องค์ตวย โอกาสบัดนี้ เจ๊ารุ่งอรุณวันใหม่ ฮับธรรมะ ฟังเตสน์ฟังธรรม เจิญต้านตังหลายเน่อ ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนา ณ โอกาสบัดนี้ แล้วกำเดียวต๊ายรายก๋าน เฮาก็ก้อยมาปบมาปะ มาอู้มาเอ่ยกั๋นต๋ามปกติ สัก 4-5 นาที นำข่าวสารมาแจ้ง แล้วก็อนุโมทนาขอบคุณกับทุกท่านเน่อ โอกาสบัดนี้เจิญทุกท่านตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนา เปื้อนำไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ละภะเต ปัญญัง อัปปะมัตโต วิจักขะโณติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายใหญ่น้อย ผู้ใฝ่ฮ้อยเจยบาน จิ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดฮักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่ เอาเป๋นตี้สอนใจ๋ จักไขกล่าวจี้หื้อแจ้งถี่ต๋ามมี ดังพระมุนีตี้ไหว้เตสนาไว้เมินมาบัดนี้แด่เต๊อะ ศรัทธา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสนา นำสัตตามวลหมู่หื้อป๊นจากมารภัย เตสนาไขบอกเล่าหื้อฮู้เก๊ากองดี ได้เว้นหนีกรรมบาปอันกระหยาบจังไร ก๋านว่ามีใผมากล่าว หรือมีข่าวมาเถิงหู หื้อพิจารณาดูถี่สั้น อย่าด่วนสั้นเอาเบา อย่าถือเอานุ่นงิ้ว ใจ๋จุ่งติ้วเอาหินผา กั๋นฟังเขาจ๋าโดยง่าย ก็จ้างฮ้อนฮ้ายไปหลัง ตุ๊กปะปังจ่องห้อย ได้ต๋ามก้อยเกืองกา พ่องก็จ๋าหื้อได้ พ่องก็ใก้หื้อเสีย แม่นลูกเมียมากล่าว อย่าฟังฟ้าวตวยต๋าม แม่นคนหลายหลามใหญ่น้อยมากล่าวถ้อยกำดี ว่าต๋นบุญมีมาเกิด ต๋นเจ้าว่าต๋นผาเสริฐมีมา จุ่งพิจารณาสรรส่อง หื้อแม่นจ้องกองดี ดังราชสีห์ตั๋วนึ่งเล่า อยู่ป่าเซาหิมพานต์ หันกวางฟันมาจ๊าง อันสัตว์ป่ากว้างนานา หกแล่นมาเป๋นหมู่ ตนไม้ลู่เป๋นสาย ได้เจ็บหลายไม้หมาด ก็โอกาสจะถาม ใคร่ฮู้ความเก๊าเหตุ หื้อเขาป๊นเขตเคืองขี ดังนิยายมีแต่ก่อน เจ้นปู่หม่อนปิตา ว่ายังมีกระต่ายตั๋วนึ่งนาบ่ร้าย นอนอยู่ใต้ต้นตาล พงสำราญมาม้อย ดาจักม้อยหลับไป ลมกวัดไกว่หลายหลาก หน่วยตาลหากปายบน หล่นลงโหนต่ำใต้ ตกถูกใส่ใบแห้ง อันงาค้างแจ้งหนเหนือ เสียงดังเหลือมีก้อง สนั่นฮ้องไพร่สน กระต่ายต๋นสะดุ้งสติฟุ้ง เววากึ๊ดว่าดอยผาจักล้ม แผ่นดินล่มเปปัง บ่กึ๊ดยังเหตุเก๊า ว่ามีแต๊เล่าสันใด ป้อยหนีไปบ่จ๊า เอาไปนาเป๋นหมาย ย้อนกั๋วต๋ายหมู่หมู่ รีบบอกเจ้าหมู่เร็วปัน ว่าจุ่งปากั๋นอย่าจ๊า แล่นจอมข้าเร็วไว กั๋นบ่ไปนั้นไส้ สูจักได้เมือมอน เหตุดงดอนป่าไม้ แผ่นดินใหญ่แตกม้าง บ่หลอข้างตี้อยู่ หื้อไปสู่เร็วปัน ย้อนข้าหันสันถี บ่มีตี้สังกา จิ่งแล่นมาสู่รอด อิดหิวหอดดาต๋าย สัตว์ตังหลายน้อยใหญ่ อยู่ป่าไม้ดงดาน คือกวางฟานแรดสู วอกก้างหมู่นางนี จุมเสือหมีหยาบจ๊า ตังจ๊างและม้างัวควาย หมูป่าหลายละเลือน กระทิงเถื่อนดงตาล ได้ยินมันป่าวฮ้อง สนั่นก้องแดนไกล ก็ใส่ใจ๋ว่าเป๋นแก่น ว่ามีแม่นเป๋นหมาย ต่างกั๋วต๋าย จุผู้แล่นสะสู่สะสน กระต่ายต๋นหยาบจ๊า แล่นก่อนหน้านำตาง ลัดดงขวางห้อมห้วยเหว หลิ่งจ้วยผาจาน ไม้ดงตาลน้อยใหญ่ หักล้มไขว้เปปัง มีเสียงดังคละคลื่น ดังจักฟื้นดงรี ตี้นั้นราชสีห์อาจกล้า แอ่วสอดลาดดงดาน หันกวางฟานแรดจ๊าง วอกหุยก้างนางนี ตังเสือหมีหลิ่งเม็น หกวิ่งเต้นต๋ามกั๋น เสียงเนืองนั้นมีก้อง สนั่นฮ้องดงราม ก็จะถามใคร่ฮู้ ว่าสูมวลหมู่ตังหลาย แล่นผันผายสะเซ้า จักไปสู่ดาวแดนใด หรือมีภัยน้อยใหญ่ เดือดฮ้อนไม่สังจา จุ่งใค่จะบอกเล่า เถิงเหตุเก๊าต๋ามมี สัตว์ดงรีมวลหมู่ ต่างกล่าวอู้ไขปัน ว่ากระต่ายมันตั๋วนี้ ได้กล่าวจี๊ไขกำ ว่าดงดำป่าไม้ ดงดอยใหญ่ผาหิน ผืนแผ่นดินใหญ่กว้าง จักแตกม้างขจายกั๋นสู่ตังหลาย เนิ่นจาเตี้ยงความหน้ามรณา กระต่ายจะบอกกล่าวก็ฟังเฝ้าภายภารี ได้รีบหนีคืนสู่ในตี้อยู่ ภัยมันก็มีหั้นแลนา มูลศรัทธามวลหมู่อันพร้อมอยู่ฟังธรรม ได้ดาจ๋ำติดต่อบ่ขาดข้อบทใด กำจ๋าใค่สอนกล่าวว่ากั๋นมีข่าวมารอดหู หื้อคะนิงดูสันทีหื้อแม่นตี้กองธรรม ได้ยินกำกล่าวอู้แม่นลิงลู่ตวยลม กั๋นบ่สมมักใฝ่ปาเอาไม้เครื่องขี ลางเตื้อมีคนบาปใจ๋กล้าหยาบปะลา เอาคำขามาล่อ คือแหวนแก้วก้อเจียงคานซ้อยสังวาล ก้ามากตี้แต๊หากของเก๊ มีเหลี่ยมเล่ห์บ่ไร้ สั่งเก็บไว้บ่ สั่งเก็บได้บ่จา ตัดสองนาเรารา มีมายาหลายแล สั่งกล่าวแก่กำดี ว่าคำขามีก้าใหญ่ เฮานี้ใซ้ตังสอง เก็บได้ของก้ามาก สองเฮาหากเสมอกั๋น ควรจักปันบิดแบ่งหื้อถูกแห่งกองธรรม ขอเอาคำนี้เล่าไว้กับเจ้าสันเดียว ข้าจักเรียวคืนสู่ยังตี้อยู่เกหา ย้อนบุตรายังน้อย พงอ่อนอ้อยเยาว์วัย หรือแสงจากใค่นั้นนี้ อย่ากล่าวจี้จะจากล่าวจี้นานา หื้อเฮาราใฝ่เอื้อได้ลงเจื้อตวยต๋าม ยังจ๋ากำงามกล่าวถ้อย อันว่าสายสร้อยธรรมรงค์ เครื่องประดับองค์นี้ ใส่ขอเงินไว้ปันข้า เกิ่งนึ่งก้าคำขา กั๋นเฮาราเจื้อง่าย จกเงินจ่ายมันไป ได้คำใส่นั้นเล่า เตียย่อมเปล่าสูญโญ เป๋นตุ๊กโขบ่น้อย ไหลหลั่งถ้อยตวยจอม ได้คำป๋อมนั้นใส่ปา หื้อได้หมองผ่านแถมประก๋านนึ่งเล่า ฮู้กึ๊ดเล่าคะนิงหมาย ว่ากั๋นญิงจายใหญ่น้อย มากล่าวถ้อยจ๋าใค่ จักจวนไปนั้นนี้ ทำงานตี้สบายเงินหลายจักได้ ควรกึ๊ดไขว่ไปยาว แม่นด่วนเป๋าหัดเฮา รีบฟั่งฟ้าวตวยไป จักตุ๊กใจ๋เมื่อซ้อย ได้ต๋ำก้อยทารน ควรผ่อต๋นตั๋วเก่า ว่าเฮานี้เล่าสันใด คนใก้ไก๋ผู้อื่น มีอันหมื่นเถิงแสน พับไขว่แดนมวลหมู่ มีความฮู้นักหนา รูปโสภางามอาจ สังบ่โอกาสเอาไป เป๋นสันใดนั้นใส่ มาใคร่ได้ต๋นเฮา คะนิงเอาดังนี้ เอาเป๋นตี้พิจารณา หื้อมืนต๋าผ่อกว้าง กึ๊ดอาจอ้างไปยาว สืบสั้นสาวถ้วนตี้ หื้อแม่นตี้ต๋ามกอง พ่องก็ป๋องหื้อได้ พ่องก็ใก้หื้อเสีย แม้นหันเหตุหลิงลู่ เจื้อกำอู้ต๋ามลมกั๋น บ่สมดั่งอ้าง ได้วิดว้างเครื่องขี จุมคนดีมีมาก คนฮ้ายหากมีหลาย ตังญิงจายหนุ่มเฒ่า ดั่งปราชญ์เจ้าอดีตา จะสอนมาบอกจี้ ว่าหื้อเฮานี้ยังเจื้อใจ๋ใฝ่เอื้อตางดี เจื้อว่าพระมุนีปิ่นเกล้า คือพระพุทธเจ้าเฮารา ตราดพญากวาดฮู้ ใผบ่อู้ใค่ปัน ฮู้และหันแจ้งถี่ บ่มีตี้สงสัย ฮู้พิจารณาไปสันส่อง หื้อแม่นจ้องกองธรรม หันว่าปาปกรรมใหญ่น้อย เป๋นตั๋วถ่อยกะลี หันว่าบุญมีเตี้ยงแต๊ บาปมีแน่เป๋นหมาย เจื้อว่าญิงจายน้อยใหญ่ ตกอยู่ใต้เวรกรรม ก๋านกระตำกรรมบาปอันกระหยาบกะลี บาปกรรมมีตอบใส่ ได้ตกหายจังไร กั๋นกล้าไกลละพรากต๋ายละจากเมืองคน ย่อมเอาตนตกตอดลงสู่รอดอเวจี ก๋านกระตำดีนั้นใส่ สร้างบุญไว้บ่ขาด บ่ประมาทลาสา บุญจักปาส่งอยู่ หื้อได้อยู่เจยบาน ย่อสุขสำราญค่ำเจ๊า บ่โศกเศร้าเคืองขี ก๋านต๋ายหนีกล้าพราก ดับจิตจากเมืองคน ย่อมเอาตนไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ บ่อย่าจะแลนา มูลราชศรัทธามวลหมู่ ตี้พร้อมหน้าอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื้อ อย่าได้หื้อหายหนี ดังบาลีแต่ไท้อันตั้งไว้ว่า สุดสูสัง ละภะเต ปัญญัง อัปปะมัตตัง วิจักขโณ ดังนี้ใค่กล่าวจี๊เป๋นไตว่า ปุคคละผู้ใดก็แล้วใจ๋ผ่องแผ้วยินดี ฟังเมธีปราชญ์เจ้าอันบอกเล่าไขกำ โดยใจ๋ครบยำบ่ขาด บ่ประมาทลาสา ฮู้พิจารณาสันที หื้อแม่นตี้กองดี ผญามีผาเสริฐ เตียนย่อมเกิดมีมา ได้นำปาป๊นจากตางตุ๊กข์ยากมารภัย แม่นคนไก๋กะแม่นคนใก้ไก๋ใหญ่น้อย มากล่าวถ้อยไขกำ จุ่งจะจักจุ่งนำ นั้นนี้ควรกึ๊ดถี่พิจารณา อย่านำหน้าหลิ่งหลู่ต๋ามกำอู้คนหลาย จ้างประวายเมื่อซ้อย ได้ต๋ามก้อยมองผ่าน ดังนิทานบอกเล่าว่า สัตว์ป่าเศร้าดงนา ฟังกระต่ายจ๋าเอิ้นเป่า ก็ฟังฟ้าวตวยไป บ่คะนิงในกึ๊ดสอด พ่องมวยมอดมรณา พ่องแข้งขาหักลาก ได้ลำบากเคืองขี ดังราชสีห์ตั๋วอาจ หูกึ๊ดขวาดหันใส หื้อสัตว์ดงไพรใหญ่น้อย กล้ากลัดกล้อยต่างวาย คือป๊นต่างต๋ายจุผู้ หื้อได้อยู่สวัสดีนั้นแลนา นิติตัง ขีญาสังวรรณนาวิเศษ จะฮ้องเหตุธรรมเตสน์กำสอนเรื่องอย่าถือนุ่นงิ้ว หื้อติ้วหินผา ก็บังคมสมเร็จเสด็จ วันนี้ก็เป๋นวันพระวันศีล ศีลตี้สองของก๋านเข้าพรรษา วันนี้ญาติโยมศรัทธานาบุญก็ไปวัดไปวา จ๋ำศีลกิ๋นตาน บำเพ็งภาวนา ต๋ามภาระหน้าตี้ของจาวพุทธ เข้าพรรษามีตึงหมดกั๋น 13 ศีล ศีลนี้เป๋นศีลตี้สองแล้ว วันเวลารวดเร็ว แล้วก็วันนี้ก็เป๋นวันหยุด ปี้น้องศรัทธานาบุญ แต่ละวัดแต่ละวาก็คงจะหลาย คงจะไปร่วมบุญกุศล บำเพ็ญภาวนา ในช่วงเจ๊าก็มีก๋านทำบุญตักบาตร ต๋ามวัดวาอารามต่างๆ กู้วัดกู้วาเน่อ ในช่วงก๋างพรรษานี้เป๋นโอกาสตี้หมู่เฮาตังหลายได้ร่วมประพฤติวัตรปฏิบัติธรรม ถ้าวันพระวันศีลไปตรงกับวันหยุด ก็จะเป๋นโอกาสเวลาตี้ญาติโยมได้ไปฟังน้ำฟังธรรม ไปประพฤติวัตรปฏิบัติธรรมกั๋น ก็ขอเจื้อเจิญเจริญปอนเน่อ ทำบุญสุนตาน เปิ้นว่าทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต้ากุ้มเฒ่า ทำบุญไปจิตใจ๋เฮาเบิกบานแจ่มใส อย่างตี้ครูบาอาจ๋ารย์เปิ้นเกยชี้แนะชี้นำ บุญคือความสุขใจ๋ ตานคือก๋านหื้อ คือก๋านหื้อปั๋น ถ้าเฮาหื้อปั๋นสละสิ่งของของเฮา ด้วยจิตใจ๋อันเป๋นบริสุทธิ์ ยกใส่เกล้าใส่หัวสัจจะอธิษฐาน ทำบุญสุนตานไป ทำแล้วจิตใจ๋เฮาเบิกบาน นั่นแหละบุญกุศลเกิดขึ้น แต่ถ้าทำอะหยังก็ต๋าม จิตใจ๋ขุ่นมัว จิตใจ๋เศร้าหมอง นั่นแหละคือบาปเกิดขึ้น เพราะฉะนั้นก็เลือกเอา ทำในสิ่งตี้เป๋นประโยชนะ ทำในสิ่งตี้เป๋นบุญเป๋นกุศล นำมาซึ่งความสุขใจ๋ นำมาซึ่งความสุขมาสู่ตั๋วเองและครอบครัว ตลอดจ๋นสังคมและประเทศชาติ เฮาก็จะอยู่กั๋นอย่างสันติสุข และตี้สำคัญนั้น ก๋านนำเอาศีล คือข้อวัตรปฏิบัติ หลักมวลมนุษยชาติ ก็คือหลักศีลห้าอันเป๋นเบื้องต้น น้อมนำไปประพฤติปฏิบัติ ถ้าทุกสถานตี้ ทุกบ้านทุกจอง ทุกท่านทุกคน มีศีลห้าเหมือนกั๋นหมด โลกนี้จะน่าอยู่ บ้านนี้เมืองนี้ก็จะมีความสุข แต่ปัจจุบันนี้ ศีลธรรม ตี้เฮาต้านตังหลายมักจะได้ยินว่า ศีลธรรมมันเสื่อม แต่ตี้จริงแล้ว หลักธรรมกำสอน หลักศีลหลักธรรมนั้นบ่ได้เสื่อมหาย แต่เฮาบ่ได้เอามาปฏิบัติต่างหาก เฮาปากั๋นละเลยเหินห่างจากศีลจากธรรม ยิ่งถ้าเป๋นยุคโลกาภิวัตน์นี้ซ้ำฮ้าย ซ้ำเป๋นยิ่งตี้จะต้องขวนขวาย ซ้ำเป๋นยุคตี้จะต้องเอาศีลเอาธรรมมาประพฤติปฏิบัติกั๋นหื้อนัก ถ้าบ่จาอั้น เฮาก็จะปล่อยจิตปล่อยใจ๋เฮาไปต๋ามกระแสสังคม บ่ได้มีหยังมาฉุดคิด ฮู้อะหยังน้อยก็บ่กึ๊ดบ่พิจารณาอย่างธรรมเปิ้นกล่าวนั้นน่ะ ฮู้อะหยังน้อยเข้าตางหูถูออกตางปาก สุดท้ายมาก็เดือดร้อน แต่ถ้าเฮามีศีลมีธรรม เฮาจะต้องกึ๊ด เฮาจะได้พิจารณาแยกแยะผิดชอบชั่วดีออกก่อน แล้วถึงจะก้อยขยายความออกไป เพราะฉะนั้นก็ฝากไว้กับป้อออกแม่ออกศรัทธานาบุญตังหลายเน่อ ได้ประพฤติวัตรปฏิบัติธรรม น้อมนำเอาศีลเอาธรรมมาปฏิบัติ ศีลธรรมนั้นผู้ใดปฏิบัติผู้นั้นฮู้ได้ อย่างตี้บอกฮู้ได้เฉพาะตน และก็เป๋นอากาลิโก บ่จ๋ำกัดกาลเวลา อยู่ตี้ไหนก็ปฏิบัติได้ตลอด อยู่ในรถก็ปฏิบัติได้ อยู่บ้านอยู่จอง อยู่สวนอยู่ไร่อยู่นาก็ปฏิบัติได้ทุกสถานตี้ บ่จ๋ำกัดกาลเวลา ถ้าเฮาปฏิบัติแล้วเฮามีความสุข นั่นแหละศีลธรรมเกิดขึ้น ขอฝากกับญาติโยมตังหลาย ได้น้อมนำไปกึ๊ดพิจารณา และโดยเฉพาะแหมอันนึ่งก็ลูกหลานเยาวชนคนดี นับวันก็นับจะเหินห่างจากศีลจากธรรม จากวัดจากวา ปัจจุบันนี้โลกมันไปในด้านวัตถุนักล้ำไป ลองผ่อลูกหลานต๋านเต้าเฮา วัดก็บ่ค่อยเข้า พระเจ้าก็บ่ค่อยมาไหว้ แล้วก็มักจะถามว่าไปวัดแล้วได้อะหยัง คนบ่าเดี่ยวนี้ทำอะหยังก็จะต้องมีสิ่งตอบแทนเหียหมด ถามว่ามาวัดได้อะหยัง ตุ๊ลุงอาตมาภาพ ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นก็บอกหื้อว่า เฮามาวัด วัดจิต วัดใจ๋ วัดพฤติกรรม วัดอะหยังต่างๆ นี่เฮามาวัด ว่าจิตใจ๋เฮาเป๋นจาใดพ่อง พฤติกรรมกิริยาวาจ๋าเฮาเป๋นจาใดพ่อง แล้วมาวัดนี่ กับเฮาไปสถานเริงรมย์ สถานอบายมุขต่างๆ อันเนี้ยตี้หันๆ อารมณ์ในด้านจิตใจ๋มันจะแตกต่างกั๋นคนละโลก ลูกหลานตังหลายลองสังเกตผ่อ ถ้าเธอตังหลายเข้าไปแอ่ว อย่างตี้สถานเริงรมย์ต่างๆ สถานอบายมุขต่างๆ เต้นแฮ้ง เต้นก๋าโลด ลิ่งลิงโลด หมู่นั้นนะ อารมณ์นั้นมันก็จะไปแหมอย่างนึ่ง อันนั้นเป๋นความสุขตางโลกีย์ แต่ถ้าเข้าวัด เตียวเข้าประตู๋วัดมา ได้ยินเสียงกระดิ่ง เสียงระฆัง กิ้งกิ้งก้องก้อง เสียงนก เสียงหู บรรยากาศมันเงียบสงบ อารมณ์เฮาก็จะไปแถมรูปแบบนึ่ง จิตใจ๋เฮาก็จะเยือกเย็นไปแถมแบบนึ่ง อันเนี้ยคือตี้หันๆ บ่ต้องได้ ยังบ่ได้ยะถาสักปี๋ แต่เฮาก็สัมผัสได้ละ แล้วแถมอย่างนึ่ง ลองเฮาไปห้างสรรพสินค้ากะ ก๋ำกระเช้าเหียอัน หรือบ่อั้นก็ยู้รถเข็นอันยู้ไป เก็บใส่ เก็บใส่ เก็บจ้ง เก็บจ้ง กะเดี่ยวมาเถิงตี้พนักงานคิดเงิน ตี้แคชเชียร์เปิ้นคิดเงิน ปอดโธ่ สะดุ้งยั่ว จกจ่าย แต่มาวัดนี่บ่ได้เสี้ยง จะฮอมก็ได้ บ่ฮอมก็ได้ ใผตึงบังคับเฮาโล มาไหว้มาสาบ่ได้ก็บ่เป๋นหยัง แต่ถ้าว่าใค่สละทรัพย์สิน เงินทองเล็กๆ น้อยๆ สละจกจ่ายหื้อเป๋นตานทำนุบำรุงวัดวาอารามก็ต๋ามใจ๋ แต่ว่าความสุขจิตใจ๋เฮา มันบอกบ่ถูก มันโลกทั้งโลกนี่มันม่วน เนี่ยเปิ้นฮ้องมาวัด บ่ใจ้มาวัดแล้วจะต้องได้กู้ได้กิมปิ๊กไป มาวัดแล้วจะต้องได้สิ่งของกลับไป อันนั้นมันเป๋นแสดงเถิงความโลภ ก็ฝากไว้กับทุกท่านเน่อ ลูกหลานเยาวชนคนดีตังหลาย จะไปว่าไปวัดได้ บ่ใจ้ว่าไปสถานตี้ต่างๆ จะต้องได้ อันนั้นเป๋นอากัปกิริยาของคนตี้แสดงออกเถิงกิเลส ความโลภ ความโกรธ ความหลง บางเตื้อไปสถานเริงรมย์ ไปสถานตี้อบายมุข ไปกิ๋นเหล้าเมายา เต้นแฮ้งเต้นก๋ากอดๆ หอมๆ กั๋น อย่างตี้เอามาลงในเฟซในไลน์น่ะ เอ้า อันนั้นมันบ่ใจ้ความสุขตี้เที่ยงแท้ เป๋นความสุขในโลกีย์ ความสุขตี้บ่จีรังยั่งยืน ก็ลองผ่อตี้ลูกหลานเดือดร้อนกั๋นไปเดี๋ยวนี้ แฟนละพ่อง ไปมีกู้ใหม่พ่อง อย่างดาราแต่งงานเตียงหักพ่อง อะหยังหมู่เนี้ย ตี้มันเกิดขึ้นในสังคมเฮาปัจจุบัน แต่งงานกำปะโถ โอโถงละโหโหฐาน บ่ม่วนบ่นาน แยกตางกั๋นละ อันเนี้ยมันเป๋นความสุขชั่วคราว แต่ถ้าใค่มีความสุขตี้ยืนยาว หื้อใจ๊ธรรมะเน่อ เอาไปกึ๊ดพิจารณา เอาไปใจ๊ประพฤติปฏิบัติ ก็จะทำหื้อสังคมเฮาน่าอยู่ ครอบครัวเฮามีความสุข ก็ฝากไว้ในโอกาสวันพระวันศีลวันนี้ เป๋นศีลตี้สองของก๋านเข้าพรรษาแล้วเน่อ ก็จากนี้ไปก็เหลือเวลาแถม 11 ศีล ตึงหมดกั๋นมี 13 ศีล และในช่วงนี้ก็เป๋นช่วงตี้แต่ละตำบล แต่ละอำเภอ เปิ้นจะมีโครงก๋านต่างๆ ในก๋านเผยแผ่ธรรมะ บ่ว่าจะเป๋นโครงก๋านธรรมะสัญจร บ่ว่าจะเป๋นโครงก๋านพัฒนาคุณภาพชีวิตของอย่างตางอำเภอสารภี โครงก๋านรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาว และแต่ละวัดแต่ละวาเปิ้นก็มีจื้อโครงก๋านต่างๆ แต่ละตำบล ก็เจิญเน่อ ไปร่วมกิจกรรมรวมพลังชาวพุทธ วันนี้เวลาหมด หมดเวลาละ ก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อนเนาะ ก้อยปบก้อยปะกั๋นในวันต่อไป อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุ